हेलो फ्रेंड्स मैं दीपेन और अपने चाहे दीपेन रायवली रुसने पुनः आन एट ब्लग लै सकलोके स्वागतम जानाइछो। तो बहुत दिन मूरत और जीतु भिडिओ बना समय নহয় সেইটো কাৰণত আৰু আজি গৈ আছো বাছ পূজা চাবলৈ ভিডিওটো একেলগে চাব আৰু গৈ আছো তো ডাইৰেক্ট লগ পাম বাছ পূজা চালে তো চাই থাকিব। তো ফাইনালি আহি গ'লো আৰু চাওক বাছ পূজা মানে গৈ আছো চাই থাকিব।